6 โมงเจ๊า ฟังธรรมปื้นเมืองอันเป๋นแบบเบา ต้านพระครูวิสิทธิ์ ศิลาภรณ์ ตั้งใจ๋ เจ้าคณะต๋ำบลป่าแดดหนองใน เจ้าอาวาสวัดวังสิงห์คำต๋นนี้ อนุรักษ์ของเก่าล้านนาก่อนกี้ หื้อลูกหลานเฮาตี้เกิดมาจ้วยกั๋นฮักษาของดีเก่าเกื้อ ได้อยู่กู้ถิ่นล้านนา ฟังธรรมแล้วผ่องแผ้วจิตใจ๋ เหมือนปลาอยู่ในนาตี้นั้นน้ำ เหมือนไม้สะหลีอันมีไม้กำ เหมือนเสืออยู่ถ้ำดงดอย คุณเขาสุขของมนุษย์ ยิ่งใจ๋หมู่เฮาสุขตี้ได้เอาธรรมะห่มตุ้ม ใจ๋คนใดมีธรรมห่อหุ้ม ใจ๋คนนั้นจุ่มใจ๋บาน เหมือนอยู่วิมานเวียงวังจั๊นแก้ว บ่มีในเต้าแล้วหนอ หลวงพ่อประเสริฐเจริญพรอวยชัย ให้ท่านสุขใจทั่วกัน ขอยกมือ 10 นิ้ว กราบนบนอบน้อมยังพระติรัตนแก้วเจ้าตังสามประก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์ อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต กราบคารวะแตบไต้ไหว้สาปุญญาปารมีธรรม พระมหาเถรานุเถระ ภิกขุสังฆะสามเณรเจ้าจุ๊ตนจุ๊องค์ อันหมายมีพระเดชพระคุณหลวงปู่พระพรหมมงคล ตี้ปรึกษาเจ้าคณะภาค 7 เจ้าอาวาสวัดพระธาตุเจ้าศรีจอมตอง พระเดชพระคุณหลวงป้อต้านเจ้าคุณพระเทพโกศล ตี้ปรึกษาเจ้าคณะภาค 7 เจ้าอาวาสวัดศรีโสดาพระอารามหลวง พระเดชพระคุณหลวงป้อต้านเจ้าคุณพระธรรมราชานุวัตร เจ้าคณะภาค 6 เจ้าอาวาสวัดพระแก้วจังหวัดเจียงฮาย พระเดชพระคุณหลวงป้อต้านเจ้าคุณพระธรรมเสนาบดี รองเจ้าคณะภาค 7 เจ้าอาวาสวัดพระธาตุเจ้าดอยสุเตพ พระเดชพระคุณหลวงป้อต้านเจ้าคุณพระเทพปริยัติ เจ้าคณะจังหวัดเจียงใหม่ เจ้าอาวาสวัดเจ็ดยอดพระอารามหลวง จังหวัดเจียงใหม่ พระเดชพระคุณหลวงป้อต้านเจ้าคุณพระเทพสิทธินายก ต้านเจ้าคณะจังหวัดเจียงฮาย เจ้าอาวาสวัดพระสิงห์ จังหวัดเจียงฮาย พระเดชพระคุณหลวงป้อต้านเจ้าคุณพระเทพรัตนนายก ต้านเจ้าคณะจังหวัดละปูน เจ้าอาวาสวัดพระธาตุเจ้าหริภุญชัย จังหวัดละปูน พระมหาเถรานุเถระ ภิกขุสังฆะสามเณรเจ้าจุ๊ตนจุ๊องค์ ด้วยความเคารพ เจริญสุขเจริญปอนญาติโยมสาธุชน ตี๋นจองฮองวัดจุ๊หนุ่มเฒ่าจายญิง ขอน้อมต้อนฮับทุกท่านเข้าสู่รายก๋านมรดกธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม ส่งสัญญาณออกอากาศจากห้องส่งสถานีวัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ สถานีวิทยุพระพุทธศาสนา วัดหนองก๋าย ตำบลสันป่ายาง อำเภอแม่แตง จังหวัดเจียงใหม่ สถานีวิทยุพระพุทธศาสนาจังหวัดเจียงฮาย ส่งสัญญาณออกอากาศตี้ดอยม่อนจำปี๋ วัดพระแก้ว จังหวัดเจียงฮาย และสถานีวิทยุท้องถิ่นจังหวัดเจียงใหม่ คลื่นพระพุทธศาสนาและจริยธรรม ส่งสัญญาณออกอากาศจากห้องส่งวัดพระธาตุเจ้าดอยสุเตพ ควบคุมการส่งสัญญาณออกอากาศจากห้องส่งวัดยางกวง ในระบบคลื่นความถี่ FM 96.0 เมกะเฮิรตซ์ ดำเนินรายการโดยอาตมาภาพพระครูวิสิทธิศรีลาภรณ์ เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมือง จังหวัดเจียงใหม่ เป็นผู้ดำเนินรายการ นำเอาธรรมะสาระธรรมกำสอนปื๊นบ้านล้านนา มาเตสน์เตสนาหื้อญาติโยมได้ฮับฟังกั๋น ปะกั๋นวันนี้ก็เป๋นวันทำก๋านทำงานกั๋นต๋ามปกติ เวลาขณะนี้ก็ 6 โมงป๋ายเน่อ ตื่นกั๋นได้ ลุกกั๋นได้ เตรียมก๋าย เตรียมตั๋ว เตรียมใจ๋ เปื้อปฏิบัติภารกิจหน้าตี้ในรอบวัน ตะวานี้ ยามค่ำยามคืนก็เตวบุตรเตวดาโปรยปรายน้ำ น้ำฝนลงมาก็ฮู้สึกชุ่มฉ่ำจุ่มเย็นกั๋นในยามเจ๊า แต่ว่าขี้เงี่ยขี้โก๋งก็เอาก๋าน เพราะว่ามีลมกระโชกพ่อง ก็จ้วยกั๋นลุกมาทำภารกิจเน่อ กวาดบ้านกวาดจอง กวาดลานวัดลานวา พัฒนาเผี้ยวกวาด ทำความสะอาดอันเป๋นกิจวัตรตี้จะต้องปฏิบัติกิจประจ๋ำวันเน่อ ขอหื้อวันนี้เป๋นวันแห่งความสุขของทุกๆ ท่าน สำหรับญาติโยมตี้ก่ำลังอยู่ในรถในรา ขับรถขับราอยู่ ก็ขอหื้อคุณแก้วเจ้าตังสามคุ้มครอง ขับรถขับราหื้อแคล้วคลาดปลอดภัยเถิงจุดหมายปลายตางโดยสวัสดิภาพเน่อ วันนี้ก็มาฟังพระธรรมเตสนาต่อจากในต๋อนก่อน ในวันก่อน ในเรื่องของบัวระวงหงส์อำมาตย์ แล้วต๊ายรายก๋านก็ก้อยมาอู้มาจ๋า ก้อยฮับฟังข่าวสารก๋านงานตางวัดวาอารามต่างๆ ตี้ครูบาอาจ๋ารย์เปิ้นฝากมา ก่อนตี้จะเตสน์เตสนาต่อจากวันก่อนในเรื่องบัวระวงหงส์อำมาตย์ อันเป๋นต๋อนแรกตี้ผ่านไปนั้น ก็ขอเท้าความเรื่องราวเนื้อหาสาระหื้อญาติโยมตังหลายได้ฮับฟัง เปื้อตี้จะได้ปะติดปะต่อเรื่องราว ฟังเข้าใจ๋ชัดเข้าใจ๋ง่าย ในเรื่องของบัวระวงหงส์อำมาตย์ได้กล่าวว่า ในอดีตกาลปางก่อน เมื่อองค์พระผู้มีพระภาคเจ้าของเฮายังทรงพระชนม์ชีพอยู่ พระองค์ต้านก็ได้เสด็จลีลาศไปประกาศหลักธรรมนำธรรมกำสอน ต่อเหล่าสาวกพุทธบริษัทตังหลาย ตี้รอคอยฟังตึงวันตึงวัน และก่อนตี้จะเสด็จไปนั้น ภิกขุสังฆะตังหลาย ก็ได้มาอู้มาจ๋าเกี่ยวกับเรื่องราวอดีตกาลตี้ผ่านมา โดยเฉพาะกู้กรรมกู้เวร เจ้ากรรมนายเวรกั๋น ก็คือเตวทัตกับนางจิญจามณวิกา ตี้คอยเบียดเบียน คอยค่ำฆ่าราวี องค์พระผู้มีพระภาคเจ้ามากู้ภพกู้จาติ พระพุทธเจ้าก็ได้ยินด้วยหูทิพย์ของพระองค์ แล้วก็เสด็จลีลาไปสู่ต้ามกลางตี้ประชุมสงฆ์ ก็ได้ถามภิกขุสังฆะตังหลาย ว่าต้านตังหลายอู้จ๋ากั๋นอะหยัง ภิกษุต๋นอาวุโสก็ได้กราบทูลเรื่องราวหื้อพระองค์ได้ทราบ พระองค์ก็บอกว่า ต้านตังหลายเหย เรื่องหมู่นี้มันจะมีกะจาติปัจจุบันนี้ อดีตจาติปางก่อนย้อนหลังไปหลายภพหลายจาติ เฮาก็เกยประสบกับเรื่องหมู่เนี้ย โดยเฉพาะจิญจามณวิกา โดยเฉพาะเตวทัตเนี่ย ก็เป๋นกู้ตี้มาคอยเบียดเบียนกั๋น เพราะเป๋นกู้กรรมกู้เวรกั๋นมา จากนั้นก็ตุมหิบ่ปาก ภิกขุสังฆะตังหลายก็ได้กราบทูลอาราธนาขอหื้อองค์พระผู้มีพระภาคเจ้าได้ทรงยกเอาเรื่องราวต่างๆ มาเตสน์เตสนา มาอู้มาจ๋าหื้อฟังพ่อง พระพุทธองค์ก็ยกเอาเรื่องราวของบัวระวงหงส์อำมาตย์ขึ้นมาอู้มาจ๋าหื้อว่า ในอดีตกาลปางก่อนนั้น ตี้เมืองจ๋ำปานคร ก็มีพญาเจ้าเมืองจื้อว่ากาไล ปกครองบ้านปกครองเมืองจ๋ำปานคร พญากาไล หรือกาไลยะราชาเนี่ย ก็มีมเหสี หรือว่าเมียสองคนตวยกั๋น มเหสีหลวง มเหสีเก๊า หรือว่าเมียหลวง จื้อว่าจันตะเตวี บ้านเฮาก็คงฮ้องจันตาน่ะ แล้วก็มีเมียน้อยแหมคนนึ่ง มเหสีน้อย มเหสีน้อย เมียน้อยเนี่ย มีจื้อว่ากาไว ก็อยู่ตวยกั๋นด้วยความร่มเย็นเป๋นสุขมา แล้วก็อยู่มาบ่เมินบ่นาน จันตะเตวีก็ผ่าสูติ หรือว่าเกิดลูก มีตวยกั๋นมาสองคนตวยกั๋น ลูกคนเก๊าจื้อว่าสุริยวงศ์ ลูกคนตี้สองจื้อบัวระวงหงส์อำมาตย์ ส่วนกาไวก็บ่น้อยหน้า ก็มีลูกออกมาคนนึ่งจื้อเจ้าชัยทัศน์ อยู่ตวยกั๋นด้วยความร่มเย็นมา บ่มีเรื่องราวหยังเตื้อ ก็เมินเข้าเมินเข้า ความเฒ่าชะแลแก่ชรา ก็เข้ามาเยือน เปียธิโรคาก็เข้ามาเยือนเหมือนกั๋น บ่ใจ้ว่าเป๋นใหญ่เป๋นโต เป๋นเจ้าฟ้ามหากษัตริย์จะบ่มีเรื่องเหล่านี้ ความเจ็บไข้ได้ป่วยมันบ่เลือกจั้นวรรณะ จะเป๋นใผผู้ใด ต้องประสบ ต้องปบปะเหมือนกั๋นหมด เจ้าขุนมูลนายก็เจ็บก็ป่วย ตุ๊เจ้าพระเณรก็เจ็บก็ป่วย คนร่ำคนรวย คนตุ๊กข์คนยาก มีเหมือนกั๋นหมด เพราะเป๋นไปต๋ามกฎพระไตรลักษณ์ อนิจจัง ทุกขัง อนัตตา เปียธิชรามีเหมือนกั๋นหมด แล้วแต่ว่าจะนักจะน้อย พญากาไลก็เช่นเดียวกั๋น อยู่มาก็มีเปียธิโรคาเข้ามาเบียดเบียน เมื่อมีเปียธิเข้ามาเบียดเบียน ตางมเหสี โดยเฉพาะจันตะเตวี และยิ่งโดยเฉพาะลูกของจันตะเตวี ก็คือสุริยวงศ์กับบัวระวงศ์นี่ ต่างก็ปากั๋นเฝ้าอุปัฏฐาก บีบนวด เซาะนั้นเซาะนี้มาหื้อ คอยฮับใจ๊ มาเฝ้าอยู่ตลอด ก็เป๋นตี้เปิงอกเปิงใจ๋ของพญากาไลว่า เออ ลูกเฮาตึงสองคนนี่เป๋นผู้ตี้ฮู้บุญฮู้กุณลูก เฮาเจ็บไข้ได้ป่วยก็มาดูแลเอาใจ๋ใส่ ข้าวตำน้ำเนาะ บีบนวด เจ็ดตั๋ว ปฏิบัติปัดปูโดยตลอด บ่ได้ห่างได้หาย ก็เลยกึ๊ดว่าสองคนเนี่ยคงจะเป๋นผู้ตี้ควรจะหื้อสืบสันตติวงศ์ สืบตระกูล สืบราชบัลลังก์แตน จากนั้นก็เลยได้ลั่นวาจ๋าอู้จ๋าบอกกล่าวหื้อกับเสนาอำมาตย์ตังหลายว่า ถ้าเฮาสวรรคต หรือว่ามีอันเป๋นไปล้มหายต๋ายจากไปเนี่ย ขอหื้อยกเอาบ้านเมืองราชบัลลังก์นี้หื้อลูกเฮาสองคนนี้เน่อ โดยหื้อสุริยวงศ์เป๋นผู้ตี้ปกครองบ้านเมือง แล้วก็หื้อบัวระวงศ์เป๋นอันผู้เป๋นน้อง เป๋นอุปราช เป๋นอำมาตย์เอก คอยตี้จะดูแลผ่อกอยกั๋นเน่อ จากนั้นข่าวสารอันนี้ก็แพร่ไปจ๋นเถิงหูของกาไวอันเป๋นเมียน้อย กาไวก็มากึ๊ดว่า เออ สมบัติพัสถานราชบัลลังก์จะตกเป๋นของลูกเมียหลวงหมดแล้วนี่ แล้วลูกเฮาลอ จะเยียะจาใด มันบ่ดี อัตคัด มันบ่ดีอันนี้กา กึ๊ดไปกึ๊ดมาจะเยียะจาใด แผนก๋านก็เริ่มเกิดขึ้น ตี้จะก๋ำจัดลูกเมียหลวงคือสุริยวงศ์กับบัวระวงศ์หื้อป๊นไป ก็เลยนำเรื่องนี้ไปปรึกษาป้อคือจันตะเสนา ว่าจะเยียะจาใด บ่าเดี่ยวเนี้ยลูกได้ยินข่าวสาร ได้ยินกำลอดคุ้มลอดเครือมาว่า พญาเจ้าเมืองกาไลเนี่ย หรือว่าเจ้าปี้กาไล จะยกทรัพย์สิ่งของสัมปติหื้อกับลูกของจันตะเตวีเมียหลวง หื้อปกครองไป และลูกข้าเจ้าลออี่ป้อ จะเยียะจาใดอ่ะ ก็เป๋นลูกเหมือนกั๋น ยังจะบ่ได้เหมือนกั๋น นำเรื่องนี้ไปปรึกษากับจันตะเสนาผู้เป๋นป้อ แต่ว่าเตสน์เตสนามาเถิงตี้ก่ำลังแผนก๋านฮ้ายจะเริ่มขึ้น เวลาหมดลง วันนี้ก็มาฟังกั๋นต่อในเรื่องของบัวระวงหงส์อำมาตย์ในต๋อนตี้สอง ว่าเรื่องราวจักเป๋นจาใด จะเจิญเจริญปอนญาติโยมสาธุชนตังหลาย ตั้งอกตั้งใจ๋ฮับฟังพระธรรมเตสนาปื๊นเมืองเหนือ เรื่องบัวระวงหงส์อำมาตย์ในต๋อนต่อไป ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธะโว ฟังลา โสตุจะนะ สัปปุริสะตังหลาย ตังญิงและจายหนุ่มเฒ่า อันปากั๋นเล่าทาดาฟัง ยังรสธรรมเตสนาเรื่องบัวระวงหงส์อำมาตย์ ลำดับมาเถิงแล้วเล่า ขอเจิญศรัทธาหนุ่มเฒ่าญิงจาย จุ่งตั้งจิตใจ๋หมายฟังต่อไปปายหน้านี้แลนา ตะมัตถัง ปะกาเสนโต สัตถา อาหะ สัตถา สัพพัญญู ยอดซอยหันบาทถ้อยบาลี บทหลังมีไปแจ้งพระจิ่งแสงเตสนาว่า สาเวเขนะปิตุ สันติกัง กันตวา ดังนี้เป๋นต้น ภิกขเว ดูราภิกขุสงฆ์ต๋นทรงศีลใสจื้นจ้อย ส่วนนางใบ้ถ้อยกาไว้ กั๋นกึ๊ดใจ๋เมียนแล้วก็กราดแกล้วไปหา ยังจันตะเสนาผู้เป๋นป้อไขต้านต่อวาตีว่า พระผู้มีเป๋นเจ้าจักหื้อลูกเก๊าสุริยวงศ์ ขึ้นแตนองค์เป๋นเต๊า ผาบแผ่นดาวปารา หื้ออนุชาน้องเนาได้อยู่เฝ้าเตียมองค์ คือบัวระวงศ์หงส์อำมาตย์ เป๋นอุปราชหอคำ เต๊าไขกำปงขาดแก่อำมาตย์เสนาตังโยธาจุผู้ได้พร่ำฮู้จุคนคน ส่วนลูกต๋นแห่งข้าคือเจ้านรชัยทัตกุมาร พระผู้บานต๋นป้อบ่กึ๊ดต่อเล็งหัน บ่วางปันยกยื่นสมบัติอื่นอันใด ขอสายใจ๋ป้อเจ้า จุ่งกึ๊ดเล่าอุบายหื้อสองจายนรได้พรากหน้าเสียไก๋ หื้อสายใจ๋ลูกข้าได้เป๋นเจ้าฟ้าแตนเมืองแด่เต๊อะนา ตี้นั้นจันตะเสนาผู้เป๋นป้อ ฟังกำส่อจาไขแห่งนางกาไว้ลูกเต้า บ่กึ๊ดเล่ากองธรรม มีใจ๋ดำโหดห้าว ก็จี๊กล่าวอุบายหื้อนางผีพรายใบบอด ฮู้แจ้งสอดความใน ปันนางกาไว้ใจ๋ถ้อย กั๋นฮู้ถี่ถ้อยอุบาย ก็ผันผายมาสู่ยังตี้อยู่หอต๋น ก็มีหั้นแลนา อะถะ ในกาละนั้นไส้ นางบาปใบ้กาไว้ ก็หื้อนางในก่อมใจ๊ ดาแต่งไว้นำหน้า ยังโภชนะหลายสิ่ง ละสะยิ่งหนานำ ใส่ตะไหลคำตั้งไว้ตี้ห้องใหญ่โฮงขวาง แล้วหื้อนางก่อมใจ๊ไปน้อมไหว้อาราธนา ยังสองโสภาหนอดเนามาเสวยเข้าจอมต๋น แล้วหื้อคนน้อยใหญ่หลีกหนีไขว้เสียไก๋ หมั่นขัดสีใคร่อาบน้ำจำระพร่ำกายา ทรงวัตถาผ้าผ่อนงามจะจรเหลือต๋า จันทร์มันตาลูบไล้เครื่องยองใส่ประดับต๋น นอนอยู่บนจองใหญ่ ถ้าสองหน่อไท้จักมา ส่วนสองบุญนาหนุ่มเนา ฟังกำเล่าต๋าสีว่าต๋นเตวี แม่น้อยใจ๋จองหอยคุณนา ตกแต่งดาจุสิ่งโภชนะยิ่งหลายประก๋าน ขอสองกุมารหนอดเนาไปเสวยเข้าจอมต๋น ตังสองคนปี้น้องบ่กึ๊ดปรองหันภัยเต้าใส่ใจ๋ กึ๊ดแผ่ว่าเป๋นแม่เสมอกั๋น สองจอมขวัญปี้น้องออกจากห้องหอต๋น ขึ้นไปบนผาสาทแห่งนางนาฏกาไว้ กั๋นส่องสายใจ๋ไปฮอดนางใบ้บอดปาลา ก็ลุกมาบ่จ๊า ปากตันว่ากำงามว่าดูรา สองคิงรามลูกเต้า แม่ดาขันเข้ารอรา ย้อนผาถนานั่งไกล กับสองแก่นไท้บุญมี เสวยโภชนะดีหลายสิ่ง รสะยิ่งจอมกั๋น ขอจอมขวัญอย่าจ๊ามาพร้อมหน้าเร็วเร็วไว หื้อสมใจ๋แห่งแม่เจ้า อันกึ๊ดแต่เมินเล่าแด่เต๊อะ ส่วนสองกุมารน้อยนาฏ บ่ได้กึ๊ดขวาดหันยังภัย ก็เข้าไปนั่งใก้นางบาปใบ้กาลี เสวยโภชนะดีหลายสิ่ง รสะยิ่งหลายประก๋าน กั๋นเสวยอาหารเมี้ยนจอด นางใบ้บอดปาลา ก็เยียะมายาอ้อนออด เกาะกุมกอดสองขา เยียะนานาต่างๆ หื้อหน่อเจ้าจ๊างเมาวน เจ้าสองคนปี้น้องบ่กึ๊ดบ่ปรองตางใด ยินตกใจ๋สะหลั่ง ก็รีบฟั่งถอยหนไปหอต๋นดังเก่า ปันนางบาปเศร้ากาไว้ บ่สมใจ๋ใฝ่อ้าง ย้อนหน่อเจ้าจ๊างผะหนี นางกาลีโขดไหม้แสงไห้นำหน้า ฉีกวัฏฐาเสื้อผ้า เอามือหยัดหน้าและนม สยายผมหื้อยุงเยียะของฟุ้งเพตา แล้วแล่นไปสาน้อมไหว้เซิ่งต้าวไท้ผู้บาน ว่าสองกุมารบาปเศร้า คือว่าเจ้าสุริยะวงศ์กับวรวงศ์องอาจ ขึ้นไปผาสาทไปหาผิดธรรมดา แบบเบาตัณหาเศร้ามัวดำ เม็กจะดะเม็กกะตำขาน้อย ผ้าขาดย้อยเป๋นสาย อลังก๋านหลายปูดขาด แล้วตื้นญาติสองหนม กำป๋ายผมจักลาก หื้อเต๊าตากนอนหงาย คาดินหลาย ตี๋นถีบสองขารีบผะหนี ขอเจ้าปุรีปงขาด อนุญาตปงวาง หื้อข้านางหนีจากลาละพรากหอใจ๋ จักอยู่ไปเนิ่นจ๊า ยินเปิดหน้าละอายคน จุมลี้ปนไพร่น้อย เตี้ยงกล่าวถอยนินตา ข้าขอลา บ่อยู่จักไปสู่แดนไกลและนาโสราจา ส่วนพญากาลัยราชฟังโอกาสทูลลา เป๋นมุสาจะถอยแห่งนางตำก้อยกาไว เต้ามีใจ๋ฮักขอดยังนางยอดกาลี กลัวนางหนีพรากหน้า ย้อนตัณหากล้าปาเมา ลวดฟังเบาเอาง่าย บ่เบี่ยงบ่ายพิจารณา มีโกธาโขดห้าว จึงต้านกล่าวกำไป ว่าดูรากาไวน้องปี้ นางจุ่งอยู่นี่ดังอ่อน เสวยนครดังเก่า อย่ากึ๊ดเล่าละหนี ลูกกูมีโต้ษใหญ่ กูจักใส่ตัณฑกรรม หื้อเขานำไปฆ่า หื้อคว่ำหน้ามรณากั๋น เต๊าจากล่าวแล้วก็บอกพวกแคล้วคนหาญ ว่าสูจุ่งเอาสองกุมารหน่อเนา คือลูกเก๊าสุริยวงศ์กับวรวงศ์หงส์อำมาตย์ผู้อุบาทว์จังไร ออกเวียงไปอย่าจ๊า นำไปลาบซาแต่งฟัน หื้อเขามันตังกู้ได้มูบมู่เมื่อมอน สูอย่าร้อนเนิ่นจ๊า รีบนำกว่าไปปันบัดนี้แด่เต๊อะ ตี้นั้นจุมพวกข้าคนหาญฟังราชโองการ แห่งเต๊าเขาฟั่งฟ้าวไปปัน มัดยังสองจอมขวัญปี้น้อง ลากออกห้องหอใน สองสายใจ๋ไปฮู้ ก็กล่าวอู้จะถาม โดยกำงามถี่ถ้อยว่า ตูมีโต้ษใหญ่น้อยสังจา สันใดมาผู้กองจักจักจ้องไปไหน เขาก็ไขต้านกล่าวว่า สองหน่อเต้าบุญนาผิดอาชญาโต้ษใหญ่ ควรจักได้เถิงต๋าย เหตุสองจายปี้น้องไปสู่ห้องหอใน แห่งกาไว้แม่น้อย เยียะแล้วเยียะถอยเหลือหลาย เต๊าจึงหมายโป่งขาดอนุญาตต๋ามกำ หื้อตูนำปี้น้องออกจากห้องเวียงใจ๋ เปื้อนำไปลาบซา หื้อคว่ำหน้ามรณาแลนา ตังสุตวาสององค์จายหน่อเต้า ฟังเขากล่าวไขจาก็สัญญาฮู้รอด ว่านางใบ้บอดกาไว้ เก็บกำไปสนส่อ หื้อเต๊าต๋นป้อโกธา ป้อก็บ่พิจารณา กึ๊ดหื้อไขว้ รีบแต่งใส่ตัณฑกรรม หื้อเขานำไปฆ่า หื้อคว่ำหน้าเมื่อมอน สองหน่อผู้ถอนปี้น้อง ให้ร่ำร้องปริเทเวทนา ร้องเรียกหาแม่เจ้า คือนางหน่อเนาจันตะเตวี ว่าสายสารีแม่เจ้า บัดนี้ข้าลูกเต้าตังสอง ต้านทะลิปองโต้ษใส่ เป๋นโต้ษใหญ่ดีหลี โต้ษบ่มีสักกาก ต้านจักลากไปฟัน ขอจอมขวัญแม่ข้า มาหื้อหันหน้าบัดเดียวกั๋น แม่มาเร็วบ่รอด ลูกบ่ได้ตอดต๋าหัน ต้านเตี้ยงฟันลาบซา บ่หันหน้าแม่สายใจ๋ ลูกอาลัยไปแล้ว ใคร่หันแม่แก้วมาปัน สองจอมขวัญ ปี้น้องไห้ร่ำร้องไปมา ร้องเรียกหาแม่ไทยอยู่จะใจ๋ บุญวอนก็มีแลนา ส่วนนางหนุ่มเฒ่ากัญญา กะนะนามวลหมู่ กะอันอยู่หอใน เขาเล็งไปสันที หันน้องปี้สองสะเหล่ อันคนตี๋จักลาก ตุ๊กข์ลำบากถนัดใจ๋ ริร่ำไรร้องไห้เถิงแม่ไทยเตวี จุมนารีหนุ่มเฒ่ารีบแล่นเข้าหอใน ทูลสาไขน้อมไหว้ว่า ข้าแด่แม่ไทยเตวี บัดนี้สองสะหลีลูกเต้า คือว่าเจ้าสุริยะวงศ์กับวรวงศ์หงส์อำมาตย์ อันพวกห้าวหาญอธรรม มัดจูงจ๋ำจ๋องก้องออกไปจากห้องเวียงคำ เปื้อจักนำไปฆ่าหื้อคว่ำหน้าเป๋นผี ขอแม่เตวี อย่าได้จ๊ารีบแล่นกว่าตวยไปแด่เต๊อะ เมื่อนั้นนางเจื้องจั๊นเตวีฟังว่าดีไขกล่าวฮ้อนพระเผาปานไฟ มีหัวใจ๋ดั่งจักแตกฮ้อนรายแรกเคืองขี แม่เตวีบ่จ๊ารีบแล่นกว่าตวยไป หันต้านใส่หลังลูก ตุ๊กข์ยิ่งถูกเหลือหลาย นางผันผายไปฮอด ก็อุ้มกอดบุตรา แล้วก็มาจ๋าถามเล่าว่าสองลูกเต้าองค์คำ ได้กระตำโต้ษใหญ่ผิดอาชญาไท้อันใด เจ้าห่อใจ๋ป้อเต้าจิ่งหื้อต้านเน้ามาฟัน จุ่งไขปันบอกแม่หื้อฮู้แน่ต๋ามราย สององค์จายปี้น้องตุ๊กข์โศกต้องเหลือใจ๋ น้ำต๋าไหลบ่ขาด ก็ไขถ้อยวาดวาตี บอกเตวีแม่เจ้าตั้งแต่เก๊าสุดปาย ว่าความผิดหลายน้อยใหญ่ผ่อบ่ได้หันมี ย้อนเตวี แม่น้อยคือนางถ้อยกาไว เก็บกำไปโสนส่อ ว่าสองข้าน้อยนราวี กำบ่มีแป๋งใส่หื้อโต้ษใหญ่เหลือหลาย ลูกเตี้ยงต๋ายคว่ำหน้า โดยต้านข้าแต่งฟัน ขอจอมขวัญแม่เจ้า อยู่เตี้ยงเต้าสวัสดี อย่าได้มีโศกไหม้ ฮักษาต๋นไว้ต๋ามธรรม ปาปะกรรมตั๋วถ้อย อันลูกน้อยกระตำมา ขอมารดาแม่ไท้งดวางไว้โป่งปัน ต้านจักฟันลาบซา หื้อคว่ำหน้าวำวาย ลูกเตี้ยงต๋ายพรากแม่ วันนี้แต๊บ่สงสัย รอยกรรมในปางก่อน ลูกน้อยอ่อนกระตำมา กรรมนั้นนามาตอบใส่ หื้อต้านใส่ฮ้ายเถิงต๋น เปิงมีจะแลนาแม่เหย เมื่อนั้นนางจันตะเตวี นาฏไท้ตุ๊กข์โศกไหม้เหลือใจ๋ จิ่งไขกำไปกล่าวถ้อย ซึ่งพวกน้อยคนหาญว่าสูกระตำก๋านหยาบจ๊า จักลาบซาสองจาย สังบ่หมายเล็งผ่อยังเจ้าหน่อโอสององค์ มัดจ๋ำจงโดยง่าย บ่เล็งฝ่ายต๋นกู บ่เล็งดูต่อหน้าแห่งสองหน่อลาจายราม ควรดีถามถี่ถ้อยโต้ษใหญ่น้อยสันใด โต้ษควรไหมควรฆ่า โต้ษควรด่าควรตี๋ จารีตมีบ่ผ่อน ตั้งแต่ก่อนเดิมมา ดังหรือละละป่อย บ่ถามโต้ษใหญ่น้อยสันใด มามัดไปโดยง่าย เอาลูกไปเสียหอ สูจุ่งรออยู่ท่า อย่าฟั่งข้าสองข้า กูจักไปทูลสาน้อมไหว้ยังเต๊าไท้ห่อใจ๋ หื้อหันใส่แจ้งถี่ บ่มีตี้สังกา ก๋านกุมารรอด ก๋านกุมารรอดแล้ว โต้ษลูกแก้วกูมี สมควรดีลาภสา สูจุ่งฆ่าต๋ามใจ๋ กั๋นนางไข่กล่าวแล้ว ก็รีบคลาดแคล้วคืนหลัง ไปไหว้สายังต้านเต้าต๋นผาบดาวจ๋ำปา ว่าข้าแด่มหาราชเจ้าต๋น เป๋นปิ่นเกล้าผัวควร ดังฤๅเต้าปันวางป่อย หื้อพวกน้อยคนหาญ นำสองกุมารปี้น้องออกจากห้องเวียงใจ๋ เปื้อนำไปลาภสาหื้อความหน้ามรณา สองโสภานาถไทยมีโต้ษใหญ่สันใด ต๋นห่อใจ๋ เจ้าปี้บ่กึ๊ดหี่ต๋ามธรรม เต้าฟังกำสนส่อ บ่กึ๊ดต่อเอายาว ยังบ่สาวเอากว้าง ฟั่งฮีตม้างประเพณี ฟั่งฮีตม้างประเพณีแลนา นิฏฐิตา ขีญาอันกล่าวเตสนา ยังบัวระวงศ์หงส์อำมาตย์ต๋อนตี้สอง ก็บังคมสมเร็จเสด็จ บัดวันนี้ก็ได้ฟังยังพระสัทธรรมเตสนา บัวระวงศ์หงส์อำมาตย์ ลำดับมาเถิงต๋อนตี้สอง ได้นำมาเตสนาหื้อญาติโยมตังหลายได้ฮับฟังกั๋น ก็จบไปแถมต๋อนเน่อ โอ้ ก่ำลังขนาดต๋อนตี้สอง เรื่องราวเศร้าสร้อยม่วนงันสั่นเล้าขึ้นแล้วเน่อ ตั้งนี้ไปใผละบ่ได้แล้วเน่อ ถ้าบ่ได้ติดได้ต่อได้ฟังกั๋นไป ก็เหมือนอย่างอะหยังก็บุพเพสันนิวาสนะเนาะ ปุตโต อเจ้าตังหลาย อันนี้ก็จะเป๋นอเจ้าแล้วเน่อ โอ้ เปิ้นต๋อนนี้ก่าไวใส่ฮ้าย ใส่โต้ษใส่ต๋า บัวระวงศ์หงส์อำมาตย์ ไปฟ้องป้อพญา ป้อพญาก็ซื่อบื้อ เนี่ย บ่ถามบ่ไถ่ อันเนี้ยญาติโยมตังหลาย เรื่องราวอย่างมันเกิดขึ้น บ่ว่าในครอบครัว บ่ว่าในตี้ใด ควรจะสอบถามเหียก่อน พญาก็เหมือนเดียวกั๋น บ่ถาม พอฮู้เมียน้อยมาแจ้งมาบอกปุ๊บ สั่งเปิ้นเอาลูกไปฆ่า แต่จะตันฆ่าบ่ตันฆ่าก้อยถาม ถ้าฟังไปเน่อ อะหยังก็ต๋าม ได้ยินกำซ้ายกำขวา ได้ยินอย่างต่างๆ เนี่ย จะไปฟั่ง ยิ่งบ่าเดี่ยวซ้ำฮ้าย โลกทั้งโลกอยู่บนฝ่ามือ เรื่องราวอย่างหันผ่านมากดกั๋นไปต่อกั๋นไป ขอฝากไว้หื้อคิดพิจารณา สืบสาวราวเรื่องเหียก่อนว่าตี้มาตี้ไปมันเป๋นจาใด แต่จะบ่แจ๊จา โดยจิตเจตนามันเป๋นจาใด จะไปเอาวิโตตั๋วใหญ่เป๋นใหญ่ สุดท้ายมากรรมวิบากมันบ่ไปไหน มันก็จะว่อนหนมา ซ้ายตอบสนองอย่างก่าไวเนี่ย ตังต๋ายจะเป๋นจาใดก้อยติดต๋ามฟังกั๋นไป หื้อโต้ษแก่ต้านตุ๊ก หื้อตุ๊กแก่ต้านตุ๊กนั้นเถิงตั๋ว หื้อเถิงเปิ้นบ่ตะใด ถ้ามันเถิงตั๋วแล้วปวดโธ่ มันตบเต้าขึ้นมาเป๋นปันเต้าปู้น ความตุ๊ก ความตุ๊กอกตุ๊กใจ๋หมู่นี้ เฮาหื้อเปิ้นตุ๊กใจ๋ 100 เต้า เฮาจะได้ฮับเป๋นหมื่นเต้า ผลสุดท้ายก็ต้องตกระกำลำบากไป ก็ฝากไว้เน่อ ก้อยติดต๋ามถ้าฟังกั๋นไปในต๋อนต่อไป วันนี้ก็โป่งวางไว้เต้าอี้ก่อน กู้เจ๊า กู้เจ๊าก็ตื่นเจ๊ามาติดต๋ามฟังเน่อ บัวระวงศ์หงส์อำมาตย์ นิทานธรรมนิยายธรรมตี้ม่วน เป๋นตี้ละเมาเอาใจ๋มา ตั้งแต่ป้ออุ๊ยแม่ม่อนเฮาเปิ้นก็ฟังกั๋นมา จ๋นเถิงเฮาเขาก็ฟังบ่ก้าย เพราะมีเนื้อหาสาระ มีคติธรรมตี้จะสามารถน้อมนำไปใจ๊ในก๋านดำเนินจีวิตประจ๋ำวันได้ วันนี้ก็โป่งวางไว้เต้าอี้ก่อน ท้ายรายก๋านวันนี้ก็มีข่าวฝากประชาสัมพันธ์กับญาติโยมตังหลายเน่อ ตางวัดยางกวงเปิ้นก็จะมีงานสรงน้ำพระธาตุเจ้าจอมสะหลีบุรีนามนางรั้ว ตี้วัดยางกวงเน่อ ต๋ามสปอร์ต ต๋ามก๋ำหนดก๋านตี้ต้านครูบายางกวงได้ เปิดหื้อฟังไป ก็เจิญต้านตังหลายไปฮ่วมกิ๋นฮ่วมตานตี้วัดยางกวงเน่อ ประกอบกับวันตี้ 6 ตี้จะเถิงนี้ ตี้วัดต้นปิน ตำบลแม่เหียะ ก็จะมีงานทำบุญประเพณีส่งน้ำพระธาตุประจ๋ำปี๋ ก็เจิญญาติโยมตังหลายไปร่วมโมทนาสาธุ ตี้วัดต้นปิน ตำบลแม่เหียะ อำเภอเมือง จังหวัดเจียงใหม่ ตี้วัดโลกโมลีก็จะมีงานทำบุญวันกตัญญูปู๋จาคุณบรรพชน ผู้สร้างวัดโลกโมลี แล้วก็เฉลิมฉลองก๋านพัฒนาวัดโลกโมลีครบ 17 ปี๋ และทำบุญอายุวัฒนมงคล ก็ขอเจิญเจริญปอนญาติโยมไปฮ่วมกั๋นเน่อ ตี้วัดโลกโมลี อำเภอเมืองเจียงใหม่เฮานี้ ในวันตี้ 8 เมษายน วันเสาร์ตี้ 8 ตี้วัดเจียงยืน ตำบลศรีภูมิ ก็จะมีงานทำบุญประเพณีส่งน้ำพระธาตุเจ้าเจดีย์ สักการะพระสัพพัญญูเจ้าเดชเมืองประจ๋ำปี๋เน่อ ในวันตี้ 9 เมษายน เจิญญาติโยมไปฮ่วมกั๋น ตี้วัดพระสิงห์ หรือว่าวัดพระสิงห์หลวง ก็จะเจิญเจริญปอนญาติโยมร่วมทำบุญร่วมเฉลิมฉลองพระพุทธสิหิงค์ ก่อนตี้เปิ้นจะอังคาสราธนาหื้อญาติโยมได้สละสลงส่งน้ำพระสิงห์ เปิ้นก็มีพิธีอบรมสมโภช พุทธาภิเษก เสกซ้อมย้อมยกกั๋นกู้ปี๋กู้ปี๋ ปี๋นี้ก็ในวันปุ๊ดตี้ 11 เมษายนเน่อ ต๋อน 4 โมงแมลงไปจ๋นเถิงเมื่อคืน ตี้วิหารลายคำวัดพระสิงห์ ก็เจิญทุกท่านไปฮ่วมกั๋นเน่อ ประกอบกับตี้วัดลอยเคราะห์ ก็จะมีงานทำบุญสืบโหราชะต๋าสะเดาะเคราะห์เช่นกั๋น อันนี้หลังปี๋ใหม่พุ้น ก็ประชาสัมพันธ์หื้อทุกท่านได้ฮับทราบตวย มีข่าวฝากมาจากพระเดชพระคุณหลวงป้อ ท่านเจ้าคุณพระเทพโกศล เจ้าอาวาสวัดศรีโสดา หลวงป้อตี้ปรึกษาเจ้าคณะภาค 7 จะเจิญเจริญปอนญาติโยมได้ร่วมกิ๋นฮ่วมตานฮ่วมสร้างบารมีธรรมเน่อ ในก๋านนี้ โดยตางวัดศรีโสดาเปิ้นสร้างหอธรรม หรือว่าหอไตร หอพระไตรปิฎก ขึ้นมาหลังนึ่ง เปื้อเป๋นก๋านยกยอปอปั้นถวาย เป๋นอนุสรณ์แด่ครูบาเจ้าศรีวิชัยตวย ขอเจิญญาติโยมร่วมเป๋นเจ้าภาพกระเบื้องมุงหลังคาเน่อ แผ่นละ 5 บาท ใจ๊นักอยู่ 20,000 กว่าแผ่น ญาติโยมตังหลาย ใผผู้ใดจะเป๋นเจ้าภาพก็เจิญได้ตี้วัดศรีโสดา อำเภอเมืองเจียงใหม่เน่อ ในส่วนของตางวัดวังสิงห์คำ ก็อนุโมทนาบุญขอบคุณญาติโยมต๋ามตี้อาตมาภาพได้เจิญจวนทุกท่าน ได้ร่วมโมทนาบุญในก๋านก่อสร้างห้องปลดทุกข์ หรือว่าห้องน้ำห้องสุขาของวัด ต๋อนนี้ก็ได้ดำเนินก๋านก่อสร้างห้างแป๋งไปเรื่อยๆ ก็กะว่าจะหื้อมันแล้วเสร็จก่อนปี๋ใหม่ หรือว่ากวมปี๋ใหม่เฮานี้ ต๋อนนี้ก่ำลังเริ่มปูกระเบื้อง ก็มีญาติโยมศรัทธามาร่วมกั๋นอยู่เรื่อยๆ ด้วยสายทานธรรมสายบุญ ขอบคุณทุกท่านตวย ขอขอบคุณอนุโมทนาบุญกับคุณโยม จิรประภา ทิศวงศ์ หนองหานสันทรายเน่อ แต่ว่าได้มาร่วมโมทนาบุญกับตางวัด ส่วนปัจจัยเต้าใดนั้นอยู่ในซองเน่อ ตุ๊ลุงบ่ได้เปิดเตื้อ ถ้าจะประมาณ 400-500 อยู่ แล้วก็ขอขอบคุณกับโยมอำพร สาคร อันนี้ก็บ้านสันทรายแม่โจ้ แม่แกดน้อยปู้นน่ะ มาร่วมโมทนาบุญ ขอบคุณอนุโมทนาบุญกับคุณโยมสุธิชา ศรีบุญเรือง สันทราย ได้มาร่วมโมทนาบุญสมทบทุนสร้างห้องปลดทุกข์ ขออนุโมทนาบุญขอบคุณกับแม่สมศรีนรินทร์ ใจสถาน เจดีย์เก้ายอด แต่ว่าเปิ้นมาร่วมทำบุญ แล้วก็โยมปี้อุรารักษ์ เกตทอง โยมปี้ดวงนภา ปากกล้า แต่ว่าเป๋นวันเกิดของโยมปี้ดวงนภาตวย ก็ได้มาร่วมโมทนาบุญกับตางวัด ขอบคุณอนุโมทนาบุญกับแม่อุ๊ด คิดชัยเน่อ แต่ว่านี้ได้ใจ๊ลูกบ่าวนำปัจจัยมาร่วม 500 บาท สมทบทุนสร้างห้องปลดทุกข์ 300 ก่อเจดีย์ทราย 200 ขอขอบคุณตวย นอกจากนั้นก็ได้เจิญจวนญาติโยมได้ร่วมเป๋นเจ้าภาพกระเบื้องปู หรือว่าสุขภัณฑ์ปูห้องน้ำ ขอบคุณกับครูบอย หรือว่าครูสมพงษ์ ปลูกงา อันนี้ก็เป๋นครูบาอาจ๋ารย์ตี้สอนถ่ายทอดศิลปะวิทยา บ้านต้นเฮือด ร่วมเป๋นเจ้าภาพสองกล่อง แล้วก็ขอบคุณอนุโมทนาบุญกับแม่อุ๊ยต๋า ปัญญาราช อันนี้ก็ร่วมโมทนาบุญเป๋นเจ้าภาพกระเบื้องสองกล่อง แม่จันเพ็ญ คำโพธา สี่กล่อง แม่วันเพ็ญ อัศวะบำรุงกุล สองกล่อง แม่สุพิน ชัยจินดา ยังกวง ห้ากล่อง โยมอัญชัน ลำเนา นึ่งกล่อง และโยมแม่ศรีภูล คำแสลง สองกล่อง ขอบคุณทุกท่านตวยตี้ได้เป๋นเจ้าภาพกระเบื้องกล่องละ 150 บาท จะใจ๊ประมาณ 70-80 กล่องนะ ตี้จะมาปูห้องน้ำสามสี่ห้องนี่นะ ญาติโยมตังหลายมีเจตนาใค่ร่วมก็เจิญได้เน่อ ประชาสัมพันธ์บอกบุญไปต๋ามนาบุญตี้จะร่วมโมทนาสาธุตวยกั๋น ตางครูบอย หรือว่าตางครูสมพงษ์ ปลูกงา ฝากข่าวประชาสัมพันธ์เจิญจวนญาติโยมตังหลายได้ร่วมพิธีก๋านไหว้ครู ครอบครู แล้วก็ตอดผ้าป่าสมทบสร้างสถานปฏิบัติธรรมตี้บ้านต้นเฮือด ตำบลบ้านแหวน อำเภอหางดงเน่อ ในวันตี้ 18 เมษายน เวลา 1 ทุ่ม แล้วก็วันตี้ 19 เมษายน ตั้งแต่ 8 โมง 9 นาทีเป๋นต้นไป เจิญทุกท่านร่วมบุญกุศลตวยกั๋น เหลือเวลาแถมประมาณ 2-3 นาที ขอเช็คสัญญาณสายหน้าไมค์จากทุกท่านตี้ฟังรายก๋านนี้อยู่ เจิญเน่อ เป๋นจาใดพ่อง ฟังบัวระวง หงส์อำมาตย์ ม่วนกาบ่ม่วนกา ฟังจากตี้ไหนตางใด สัญญาณเป๋นจาใดพ่อง เจิญทุกท่านโทรศัพท์แจ้งเข้ามา แล้วก็ขอบคุณตางต้านอาจ๋ารย์พระปลัดประเสริฐ ต้าน ผอ. วัดหนองก๋าย ก็ได้เมตตาอนุเคราะห์ถวายเวลามาได้หลายปี๋ดีดัก ร่วมกับตางวัดฝายหิน ได้ถวายเวลาตวย ก็เจิญญาติโยมตังหลายเน่อ ท่านใดมีเจตนาใค่ไปฮ่วมบุญกุศลตี้วัดหนองก๋าย ก็ไปฮ่วมกึ๊ดฮ่วมสร้างตวยเปิ้นตวย ขอบคุณไปตางวัดยังกวงตวย ครูบามิ้น หรือว่าครูบายังกวง ตี้ได้อนุเคราะห์ถวายเวลา เจริญปอน ขอบคุณหลายๆ เน่อ สัญญาณโทรศัพท์ใผบ่ดี ของตุ๊เจ้าได้ยินถี่เน่อ ขอบคุณ ขอบคุณหลายๆ เน่อ สาธุ แม่ออนสายแรก สัญญาณชัดเจน สายตี้สอง เจริญปอน ฟังม่วนๆ ก็สัญญาณก็ชัด ฟังก็ม่วน แล้วก็จ้วยกั๋นฮับกระเบื้องเน่อ กระเบื้องค้างแหมประมาณ 60 กล่องอยู่ บ่ลุกแต่ก็ฟังเสียงอยู่ตี้นอนเจ้า โอ้ ขอบคุณเน่อ เจริญปอน ป้อวิรัตว่าจาใด ขอบคุณหลายๆ วันนี้ถ่ายทอดของครูบา ครูบายังกวงเปิ้นลิงก์หื้อถวายมาเจ้า ขอบคุณหลายๆ คันตั้งมันตึง มาจ้วยกั๋นฮับกระเบื้องพ่องเน่อ แป๋งกระเบื้องเฮาปูห้องน้ำจะได้ใจ๊ปี๋ใหม่นี่ ขอบคุณหลายๆ เน่อ แม่จันดี แม่วันดีว่าใด เจริญปอน ขอบคุณนักๆ เน่อ แม่วันดี ราชสกุล ฟังจากวัดหนองก๋าย สัญญาณชัดเจนดี วันนี้เจ๊านี้ก็ยังฟังกั๋นหลวงหลาย เมื่อเจ๊านี้ฟังกั๋นทั่วเมืองเจียงใหม่ โดยเฉพาะคลื่น 96 นี่ไปไก๋ แผละปูน แผป่าซาง แผเมืองบ้านโฮ่ง โล่งลี้ ตางวัดหนองก๋ายก็โซนตางเหนือ แล้วก็ตางวัดฝายหินก็โซนตางก๋าง จะควบคุมหมด แต่ก็ยังแปลก มีสายเข้ามาประมาณสองสามสาย แสดงว่าบ่ลุกกั๋นเตื้อ แม่จันดีว่าจาใด อ๋อ ขอบคุณ มันเป๋นบางครั้งบางเตื้อ ขอบคุณหลายๆ เด้อ ถ้าเข้ามาก็โทรหาต้านกำเน่อ เจริญปอนนะแม่เน่อ เจริญปอน สายสุดท้าย เออ ขอบคุณนะแม่อุ๊ยเน่อ เออ เจริญปอนเน่อ สาธุ อ่ะ ปิดท้ายด้วยแม่ศรีภูล ว่าจะได้เวลาหมดแล้ว สาธุ สาธุเน่อ เออ ถ้าว่างจะเข้าไปนะแม่เน่อ ถ้าก่อนปี๋ใหม่เนี่ย บ่ได้บ่ฮู้เตื้อ ถ้าไปจะโทรหาเน่อ สาธุ เออ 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 เดี๋ยวจะเข้าไปเน่อ สาธุ บุญฮักษาเน่อ เจริญปอนเน่อ อ่ะ วันนี้เวลาหมด หมดเวลา ปิดท้ายสายสุดท้ายของแม่ศรีภูล คำแสดง ไหว้สาบาทเจ้า ขอนำรายการจากญาติโยมไปก่อนเนาะ วันพูกก็ปะกั๋นต๋ามปกติ ขอบคุณอนุโมทนากับท่านผู้อำนวยการทุกๆ สถานี เจ้าหน้าที่ทุกท่าน ขอบคุณญาติโยมตี้ติดต๋ามฮับฟังรายการมา ขอความสุขสวัสดีบังเกิดมีกับทุกท่านเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง